흑백요리사 나온 냉장고가 이렇게 싸다고? 디오스 냉장고. 정가 163만원인데 지금 할인가 117만원이에요. 무려 46만원 할인가예요. 용량은 832리터로 대용량이고요. 24시간 정온 기능이 있어서 냉장고 안을 항상 신선하게 유지시켜줍니다. 원격 팅큐 앱으로 조정 가능하고요. 배송도 빠르게 가능하다니까 냉장고 바꾸려고 생각하셨던 분들이라면 한번 생각해보세요. 디오스 냉장고는 아시다시피 베스트셀러라 할인하지 않아도 잘 팔리는 물건이에요. 특가로 나온 만큼 금방 팔릴 것 같으니 하단의 링크 클릭하셔서 한번 구경해보세요. 항상 똑똑한 쇼핑을 돕는 채널이 될게요. 구독과 좋아요로 함께 해주세요. 금방 오겠습니다.